안녕하세요. 오늘은 거제 숲소리공원에 가려고 모노레일 일 타고 갑니다. 먼저 양들에게 밥을 줄게요. 그 다음은 놀이터. 이거 진짜 길어요. 이제 타볼게요. 우와, 진짜 빨라요. 그 다음은 초록이. 오, 리릴리라릴라. 근데 이건 좀 짧아서 재미가. 우와, 재미없다며. 그 다음 빨강이. 징검다리 건너면 있어요. 여기도 리릴리라릴라. 빨강색은 사람들이 좀 빠르다는데. 우와, 진짜 빨라요. 이제 모노레일 타고 갈 시간. 좀 느려 좀 빨랐으면. ASMR. 앙이 풀을 먹는 중. 그럼 안녕.